annt c we wish you many come back 여러분들 안녕하세요 뉴이스더블유 레이입니다 드디어 저희 뉴이스더블유가 컴백을 합니다 네 여러분들 지금 이곳은 제 방이구요 제 방에 오신 만큼 제가 제 물건들을 소개할까 합니다 여기는 제가 키우는 식물, 튤리라는 친구구요 제가 이름을 다 붙여줬습니다 여기 랜선이라는 친구 그리고 여기 이 친구는 마리모 이제 행운이라는 친구 여기는 블레스라는 친구예요 네 그리고 제가 또 마지막으로 소개하고 싶은 것은 이제 제 솔로곡 파라다이스 곡이 탄생시킬 수 있었던 그림이거든요 제가 이 그림을 보고 영감을 많이 받아서 가사를 썼어요 이곳에서 저희 러브분들과 제가 있다는 그런 상상을 했었고 여러분들도 파라다이스라는 곡을 들을 때 이렇게 뭔가 좀 정말 배경이 좋고 풍경이 좋은 그런 그림과 함께 들으시면 더 좋을 것 같아요 여러분 여러분 감사하고요 사랑합니다 기대 많이 해주세요